다위시 불레셋 사람에게 이르되 너는 칼과 창과 단창으로 내게 나아오거니와 나는 만군의 여우와의 이름곤 내가 모욕하는 이스라엘 군대의 하나님의 이름으로 내게 나아가노라 사무엘상 17장 45절 사무엘상 17장 45절 다위시 불레셋 사람에게 이르되 너는 칼과 창과 단창으로 내게 나아오거니와 나는 만군의 여우와의 이름곤 내가 모욕하는 이스라엘 군대의 하나님의 이름으로 내가 나아가노라 사무엘상 17장 45절 예 예 예 예 사무엘상 17장 45절 예 예 예 예 다윗기 ходит 아빩 아멘